নমস্কার, গিরিগিথানি, মি কৃষ্ণকান্ত বিএমটিভি থাপিলে সম্ভাষা জানালো। নিয়ামপারা ইম্পর্টেন্ট আপডেট খানি দেনা তাইলুতা। আমি এতদিন চিন্তা করিয়া আছিলাং আমার মানুরতা করোনা ভাইরাস নেই বুলিয়া। মণিপুরর জিরির মা আগো পেইলা বুলিয়া খবর পেইলাং। পৌহান পেয়া নিয়ামপারা খারাপ লাগিল, দুঃখ লাগিল। অমল সিংহ বুলিয়া মুনি শৌ আগো যেগো নাকি হায়দ্রাবাদেত্ত আহেসেগো বুলিয়া মাততারা। ও গিরকুগো দুদিন আগে করোনা পজিটিভ পাসে বুলিয়া মণিপুর গভর্নমেন্টে ইয়ে করলো, বাগিলো, তা আপডেটহান দিল। নিয়ামপারা খারাপ লাগিল। গিরকুগো এবাকা কিন্তু সুস্থ হইয়া আছে। এমাটিক তারা ভাইরাসগো ভিতরে পাহাতা, কিন্তু ভাইরাসগো তারা আউপিয়া কোনো ক্ষতি করে নোয়ারেছে। গিরকুগো যেবাকা ঘরেত্ত যেবাকা তারা নেনাইল, তাই নিজে নিজে হব্বা বালায় তার তার জিনিসপত্র লগিয়া গাড়িহানাত গাইলগা বুলিয়া দেখলাং, নিয়ামপারা হবা লাগিল, মানে এবাকা তা স্টেবল হইয়া আছে। এসাদে মানু তা বয়সহান যেহেতু কম তার তাহান্তে, তার তা কোনো কিত্তাও না হইতই, তা সুস্থ হইয়া আইতই। কিয়া বুললে যে মানু তা 70র গজে, 65র গজে বয়স, উতারে নিয়ামপারা ক্ষতি করের বা হুকাং শৌ যেতা উতারে নিয়াম এ ভাইরাস এগই ক্ষতি করের তাহান্তে, যে তার তা immune system strong এর হাদিহানর যেতা মানু আছি, ও মানু তার তা ক্ষতি নাও করের। আমি দৌরাং হমাদি গিরক এগোতে লাম আলোক, পৈলাকার আমার মানুর মা করোনা পজিটিভগো, হাব্বি হব্বাইয়া সেফ হইয়া থানার চেষ্টা করিক। এবাকা বাহিরেত্ত কিন্তু যেতা আইতারা, যত ট্রেন, যত রেললো যেতা আইতারা, ফ্লাইটলো যেতা আইতারা, এতার ভিতরে কিন্তু নিয়ামপারা টেস্ট করানির পিছেদে করোনা ভাইরাস পেইতারা। বাহিরেত্ত যেতা আইতারা, উতা হাব্বিরে 12 মাতুরি কোয়ারেন্টাইনে থনা লাগতই, থনা হইতই, মানে স্ট্রিক্ট কোয়ারেন্টাইন। ওপেই যদি কোয়ারেন্টাইনে থাইয়া যদি মানুর লগে মিলামিশা করলে, উতার লগে তিলইয়া তিলইয়া বইয়া টইয়া রাড়ি দিলে, ক্যামেরা লাগাছি দেখতাই, দেখিয়া আরাকৌ এমনি 14 দিন থইতাই নাই, উসাদে দেখলে আরাকৌ 14ত্ত 28 দিন বারো থবেলতাই, উহানর কা স্ট্রিক্ট ভাবে ইয়ে করিও, থানার চেষ্টা করিও। ত্রিপুরাও গভর্নমেন্ট এতে পুরা স্ট্রিক্ট করে দেছে, কোয়ারেন্টাইন না মানতেই 6 মাস জেল করতাই বুলে মাতে দেছে, ফাইন দেনা লাগতই বুলে মাতে দেছে, এহান নিয়ামপারা হবা য়ারিহান। আজি 27শে মে আসামে হাবিত্ত হাইয়েস্ট 101গো করোনা সংক্রমণ, corona virus positive ধরা পড়িলতা। হুনিয়া নিয়ামপারা ডর লাগের। এবাকা পেয়া আসামে 783গো corona positive case registered অসেতা, যেতার মা 87গো অলরেডি ডিসচার্জ হইয়া হদাসি। 689গো অ্যাক্টিভ কেস মানে করোনা রুগী এবাকা আমার আসামে আসি। চারিগো মরেসি, তিনগো মাইগ্রেটেড, চারিগো অলরেডি আমার তা আসামেত্ত দৌয়া হদাসি। ত্রিপুরাত যেতা রেললো টেললো যেতা বাহিরেত্ত আইতারা 1020গো আজি স্যাম্পল টেস্ট করেছি, উতাত্ত 10গো করোনা রুগী আজি পাসি। টোটাল ত্রিপুরাত 242হান এবাকা পেয়া কেস রেজিস্টার্ড অসে। উতার মা 165গো ডিসচার্জ মানে অলরেডি ঠিক হইয়া হদাসি। অ্যাক্টিভ কেস চলের তাই 74গো, বারো মাইগ্রেটেড অহিতাই তিনগো। গেলগা কালি আমার বরাকেত্ত আটগো পেইলা, উতার মা আগো হাইলাকান্দিরগো, বারো বাকি সাতগি করিমগঞ্জরগি। হাব্বি আমার মানু নাগই, অন্যান্য ইয়ো, মানে মুসলিম বারো বাঙালি মিলিয়া। আজি পেয়া টোটাল বরাক ভ্যালিত 79গো করোনা পজিটিভ, উতার মা ঠিক অসি তাই 15গো, আজি দুগো ঠিক অসি, উতারলো 15গো, আগো দৌ অসে, এবাকা 63গো অ্যাক্টিভ আমার বরাক ভ্যালির মা আছে, মানে আমার শিলচরর মেডিকেল হাসপাতালে এবাকা 63গো করোনা রুগী আছি। কাছাড়র ডেপুটি কমিশনারগই সড়কর ধারাদে যেতা সবজির দোকানলো বইতারা বিয়ান বিয়ান্ত। দোকান তাত বইতারা হানতে মানু তা পুলইতারাগা। ওই সোশ্যাল ডিস্টেন্সিং আর সামাজিক দূরত্বহান নেয়র বুলিয়া এবাকা ডিসি অফিসেত্ত নুয়া নিয়মহান নিকালাইলা যে এবাকা যত সবজিআলা আছি, যেতা বিয়ান্ত সবজি ইয়ে করতারা, ওতা এবাকা সড়কর ধারাত বহে নোয়ারতাই। বহে নোয়ারে কিহান করতাই বুললেতে তানুর কা বুলিয়া যেতা স্কুল আছে, শিলচরর ভিতর করে যেতা স্কুলস আছে, ও স্কুল তাদে তানু গিয়া বহানিকা বুলিয়া অর্ডারহান পাস করিলা। এবাকা যত সবজির দোকানআলা আছি, হাব্বি তানু তানুর এরিয়াত যার যার এরিয়াত যার যার স্কুলর লোকেশন আকেহান ঠিক করে দেনা আছে। রাঙ্গিরখাড়ির কা public higher secondary school Hugo করে দেছি, এর পিছেদে সদরঘাটর কা বুলিয়া Government Higher Secondary School, Narsingh Higher Secondary School, এসাদে বিভিন্ন স্কুলে যেতা ফিল্ড আছে, ও ফিল্ড তাতে সবজিআলা তা বহানিকা বুলিয়া অর্ডারহান পাস করিল। এবাকা তো সড়কর ধারাদে কোনো সবজিআলার ভিড় আমি নাও দেখতাঙাই। কলেজ রোডর কাউ বুলিয়াও যে ফিল্ড আগো আছে কলেজ রোডর কাদাত সুভাষনগরে, ও ফিল্ড উগত, ও মার্কেট উহান উপেই নেনা অইল, সবজি বারো মাছ টাছ উতা ও ফিল্ড উগত পানা যিতইগা, মানে বিবেকানন্দ road, college road হাবিয়ে তিলইয়া উপেই জানা পারতাই। আসামর ডাঙরিয়া স্বাস্থ্যমন্ত্রী গিরকে অ্যানাউন্সমেন্ট করলো তাই কিতা বুললেতে, যেতা বাহিরে আছি, যেতা এবাকা আসামে আহানি মনেইতারা, তানু আসামে আহানিহান অইলে 10 জুনর আগে আহানিকা বুলিয়া তা রিকোয়েস্ট করলো। 10 জুনর আগে কিয়া বুললেতে, 10 জুনর পিছেদেত্ত কিন্তু আসামে তেনা তেনা করে বরন দেনার আশঙ্কা। ওয়েদার রিপোর্টে বাগারতাই আসামে বা মেঘালয়াদে নিয়ামপারা বরন দিতই বুলিয়া, বরন দেনার কারণে ফ্লাড আহে পড়তই গিয়া বুলিয়া। অলরেডি এবাকা যে ফ্লাড চলের আসামে বিভিন্ন লয়াত লয়াত ফ্লাড চলের, ওহান দেহিয়া আরাকৌ শঙ্কা করতারাতা, আশঙ্কা করতারাতা, চিন্তা করতারাতা, আরাক কতদিন পিছেদে বরন আরাকৌ জবর অইতই, বরন জবর অইতই হানতে আরাকউ নিয়াম এরিয়া ফ্লাড অইতই হানতে ঔ ফ্লাডর সিচুয়েশন উতা কন্ট্রোল করানিকা বুলিয়া সরকার উবেদে থাইতই হানতে কোভিডরে তাদে, করোনা ভাইরাসরে তাদে বাহিরেত্ত আইতারা তাদে নিয়ামপারা ফোকাস করে নুয়ারতই হানতে মাতলাতাই কিতা, বাহিরেত্ত আহানিহান অইলে তরা করে আহো, তানুর ইয়ো টিও করানি, টেস্ট করানি, স্ক্রিনিং করানি, কিতা করানি, কোয়ারেন্টাইন করানি, এর আগেই করে বেললে নিয়ামপারা হবা বুলিয়া বাগিল। আহের 15 জুনর পিছেদেত্ত হয়তো স্কুল খোলানির চিন্তা করেছে আসাম সরকারে। Government of India যদি কোনো অর্ডার দের, তাইলে স্কুল খোলানির চিন্তা করতাই। মানে কিহান কিহান স্কুল হাব্বিস ইয়ো নাগই, হুদ্দা ক্লাস 10 এবং 12, ক্লাস 10 বারো 12র স্টুডেন্ট এতা স্কুলে যানার কা বুলিয়া তানুর চিন্তা করেছি, স্কুলে নেনার কা বুলিয়া। হয়তো সরকারে, গভর্নমেন্ট অফ ইন্ডিয়ায় নেক্সট লকডাউনহান করতই কি না করতই, এবাকা কোনো ইয়ে নেই। যদি কোনো লকডাউন ইয়ে নেই অর, তাইলে 15 জুনেত্ত ক্লাস 10 বারো ক্লাস 12র ক্লাস চলতই। শিলচরর যেগো মেডিকেল কলেজ এবং হাসপাতাল উগোর যেতা কোভিড-19র যে ওয়ার্ডগো করেছি, উগো যেতা বেড আছে উতা লিমিটেড, এর পিছে উগোত আইসিইউ যেতা উতা লিমিটেডর কারণে যেগো মেডিকেল কলেজর যেগো কর্তৃপক্ষ ডাঙরিয়া গিরকে আমার স্বাস্থ্যমন্ত্রীর লগে ইয়ে করলো, বিচার বিবেচনা করলো, করানির পিছেদে চিন্তা করিয়া তানু মাতলাতাই কিতা, বরাক ভ্যালিত আরাকউ হসপিটাল আছে, ঔ হসপিটাল উতারে corona hospital convert করো, কিয়া বুল্লে হাব্বি ডিস্ট্রিক্টর মানু যদি আমার মেডিকেল কলেজ এবং হাসপাতালগত আইতারা, তাইলে উগোত ভিড় পড়তাইগা, নিয়াম পড়তাইগা, থনারও জাগা নেইতই বুলিয়া মাতানির কারণে হাইলাকান্দির যেগো এসকে রায় হসপিটালগো, ঔ এসকে রায় সিভিল হসপিটালগো যেগো, ঔ সিভিল হসপিটাল উগোরে কোভিড হসপিটালগো কনভার্ট করে দিলা। মানে এবাকা হাইলাকান্দি ডিস্ট্রিক্টর মানু যদি কোনো রুগী আইতারা, ঔ হসপিটাল উগোত নেনা অইতই। গেলগা দুদিন আগে ডন বস্কোত যে কোয়ারেন্টাইন সেন্টারগো করেছি, ঔ কোয়ারেন্টাইন সেন্টারগো নিয়ামপারা মানু যেতা আছি, উতাই নিয়ামপারা উপদ্রব, খিড়কি জানালা ভাগিয়া লৌদা লৌদি করিয়া ইয়ো করলাতা। করানির পিছেদে ম্যাজিস্ট্রেটগই পুলিশ দিয়া পেঠাইলো, দিয়া পেঠানির পিছেদে আংকরলো, তোমারতা কি প্রবলেম কিতাতা, উপেই তানু মাততারাতাই, আমারতা প্রত্যেক রুমগো লেহে, আমারতা টয়লেট আকেই করানি লাগতই, লেট্রিন আকেই করানি লাগতই। হানতে কাছাড়র ডেপুটি কমিশনার গিথানকে মাতলতাই, গর আগত ফ্যামিলি আহান অইয়া থাইলে প্রত্যেক ফ্যামিলিগরতা, মানে হাব্বি ফ্যামিলির কা বুলিয়া সাদে টয়লেট বা লেট্রিন নাও করিতারা। প্রত্যেক মানুর কা কুঠাই কুঠাই লেট্রিন নাও করিতারা। ঠিক উসাদে এপেইও হাবির কা বুলিয়া আগো দুগো তিনগো চারিগো করে দেছি, উতাত অ্যাডজাস্ট করানি লাগতই। এবাকা স্কুলর রুমে কোয়ারেন্টাইন সেন্টার হংকরেছি, উতার ভিতরে কিসাদে টয়লেট হংকরতাইতা, এহানও মানু চিন্তা নাও করতারা। আরাক আহান তানুর কমপ্লেইনহান আহিলতাই খানি লইয়া। উপেই তানুরাং গিয়া যেবাকা আংকরানি অইল, খানিত কিতা প্রবলেম, খানিতে চরক চরক হব্বা, ফটো ফাটো তুলিয়া পেয়া মিডিয়াত দেনা অইল। উ খানিতা কি শাক্তিতা নি কিতা নি বুলিয়া। কিন্তু উপেই গিয়া দেখতারাতাই খানিত কোনো শাক্তি শুক্তি নেই, তানু আখ্যান মাততারাতাই খানির পরিমাণ উহান খানি কমর হানতে ভাতউতা কম দিতারা বুলিয়া আমি পেট বুজে নাহিয়ার বুলিয়া কতগই কমপ্লেইন করলা। হানতে উপেই ডিসি গিথানকে মাতলতাই নিয়ামপারা মানু, যেতাই নিয়াম খেইতারা উতাই দুহান দুহান প্লেট করিয়া লইতে আমি দেহেছি সিসিটিভি ক্যামেরালো, আমি কিত্তাও নাও মাতিয়ার। হানতে উহান কোনো কমপ্লেইনহান নাগই, কতদিন আহান অ্যাডজাস্ট করিয়া থানা লাগতই। থানা উহান আগেত্ত চিন্তা করি আমি বারে বারে অ্যানাউন্সমেন্ট করে দেনা অসে, আগেত্ত কিয়া চিন্তা না করলাইতা, কিয়া বুল্লে এতা হাব্বি মানু আইতা হানতে এতা হাব্বিরে সামালানি কঠিন অইতই। উহান স্বাভাবিক য়ারিহান, হাব্বিরতা উহান হারপানি থক। আমার যেতা বেইবুনি আছি, উতাও যেতা বাহিরেত্ত আইতারা বা কোয়ারেন্টাইনে থাইতারা, খানি 5-14 দিন আহান, খানি আহান ধৈর্য ধরিয়া থাই। কিয়া বুল্লে মানু আগই নাগই নাই, আস্তা আসামগো 2-3 লাখ মানু আয়া কোয়ারেন্টাইন অইয়া আসিগাতা বা থাইতাইতা, এতা হাব্বিরে সামালানিহান নিয়ামপারা কঠিন। অনবরত বরন দেনার কারণে আপার আসামে নিয়ামপারা জাগাত ফ্লাড অইয়া অলরেডি হদাসে। এ বরন এহানর কারণে বারো শিলচর লামডিং যেগো রোডগো, রেলর রোডগো, ব্রডগেজর রোডগো, নিয়ামপারা জাগাত মাটি বাগিয়া, টেঙারা বাগিয়া পড়ানির কারণে নিয়ামপারা ট্রেন ক্যান্সেল করে দেনা অইল। হানতে এবাকা নিয়ামপারা ট্রেনে মানু অলরেডি আসি, উতা কিহান করতাই? সরকারে চেষ্টা করের যেতা মাটি ধসিয়া পড়েছে, এতারে তরাক করে সেচুয়ানির, কিয়া বুল্লে উ ট্রেন উতাত যে মানু আসি, উতা বাহিরেত্ত আইতারাতা, উতাত করোনা রুগী থাইতাই, এখন নিয়ামপারা থাইলে ট্রেনহানাত এতা বারো যদি নিয়ামপারা সময় যদি থাইতারা হয়তো করোনাহান আরাকউ সিতারতই বুলে তানু চিন্তা করেছি সরকারও, কিন্তু করিলতা কিত্তাও নেই। যদি ট্রেনে থাইতারা যেতা যেপেই আসি, উতা উপেই থানা লাগতই। আকদিন কিবা দুদিন, আকদিনকার ভিতরে লইকরানি চেষ্টা চলের, হাব্বি সেচানির চেষ্টা চলের, চেষ্টা চলিয়া লিক উতা চেক করিয়া পিছেদে রেল এরা দিতাই। আমার বরাক ভ্যালিত আমার মানু নিয়ামপারা শৌ আয়া গেলগা দি আকদিনকার ভিতরে হমেইলাগা, এবাকা তানুরে কোয়ারেন্টাইনে থসি, তানু যাহাতে হব্বা অইয়া থানা উহানেই আমি মাগিয়ারহান, আমি চেয়ারহান। হাবিত্ত ইম্পর্টেন্ট য়ারিহান, নীল সিনহা বুলিয়া গিরক আগো আমার মানু, মুনিশৌ আগো, গিরক উগো এবাকা ইউনাইটেড আরব এমিরেটসে আছে, সৌদি আরবে আছে গিরক উগো। গিরক উগোই পোস্ট আহান করেছেতা, নিয়ামপারা ইম্পর্টেন্ট পোস্টহান, হয়তো আগো দুগোই দেখেছি। প্রত্যেক 10 বছর পিছেদে পিছেদে সেন্সাস করানি অরগো, মানে পপুলেশন সার্ভে করানি অরগো। আহের 2021-এ ইংরেজিতে বারো সেন্সাসর পপুলেশন সার্ভেহান করানি অইতই। উতার মা গিরকগই রিকোয়েস্ট করেছে তাই আমার মানুয়ে স্পেশালি যেবাকা সার্ভে করানি লেখানিত আহের, আমার মানুগো নাগই হানতে তা ক্লিয়ার ভাবে লেখে নুয়ারের। ওপেই তোমরা কি জাতি বুললে অনেকগই মণিপুরী বুলতারা, অনেকগই বিষ্ণুপ্রিয়া জাতি বুলতারা, হানতে ক্লিয়ার নাওর। ক্লিয়ার নাওনির কারণে নিয়ামপারা আমার মানুর নাঙর যেতা পপুলেশন ইয়ে উতা, সেন্সাসর যেতা ডিটেইলস উতা হাব্বি মেইতেই মণিপুরীরাং যারগা বুলিয়া তা মাতলো। তা অলরেডি এতা কামে আগে কাম করিয়া আছেগো হানতে তারাং নলেজ উগো আছে বুলিয়া তা বাগেইলো তা। হানতে তা গিরকগই হেইচা করলো তাই কিতা, আমার মানু হাব্বিয়ে যেবাকা পপুলেশন সার্ভে ঘরে ঘরে করাত আইতাই, ওপেই ক্লিয়ারলি মাতানি আমি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া। কিতা বুলিয়া মাতানি? আমি বিষ্ণুপ্রিয়া মণিপুরী, not Manipuri, not Bishnupriya. এসাদে মণিপুরী বারো বিষ্ণুপ্রিয়া বুলিয়া আলাদাভাবে মাতানি নাগই। বিষ্ণুপ্রিয়া বুললে ক্যাটাগরি আলাদা অর, মণিপুরী বুললে মেইতেইরাং আমার ইয়ে উহান যারগা আর কি, লিস্টহান আমার উহান যারগা তানুরাং। হানতে মণিপুরী বুলিয়া লেখানি নাগই। আমি কিহান মাতানি? বিষ্ণুপ্রিয়া মণিপুরী আকসারে মাতানি বুলিয়া গিরকগই হেইচা করলো। হব্বা য়ারিহান বাগিল। এবাকাত্ত এ সজাগতাহান, এ সজাগ করানিহান এবাকাত্ত আরম্ভণি থক, কিয়া বুললে 2021 আর নিয়াম দিন নেই, 6 মাস আছে, 6 মাস পিছেদে বারো আরম্ভ অইতই সেন্সাসহান। এবাকাত্ত আগরে আগই পৌ দেনা, বাগা দেনা, যে সেন্সাস করানিত আইলে আমি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া মাতানি, যাহাতে যেগই লেখতইগই ক্লিয়ারলি তা লেখে পারানি, কম্পিউটারলো যেতালো লেখো ক্লিয়ারলি লেখে পারানি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া। বারো মাতিং, মণিপুরী বুলিয়া হুদ্দা মাতানি নাগই, বিষ্ণুপ্রিয়া বুলিয়া হুদ্দা মাতানি নাগই, দুইহানি আকসারে মাতানি, উহান অইলে আমার পপুলেশন উহান হব্বা করে আইতই বুলিয়া গিরকগই হেইচা করলো। গিরকগর এ কমেন্ট এহান দিয়া নিয়ামপারা হারৌ লাগিল। গিরিগিথানি কিতা মনে কররাই কমেন্টে বাগেইবাং। আমার মানুর কা এবাকা হারৌর পৌহান যেতাই সিনেমা টিনেমা নিয়ামপারা মনেইতারা চেইতারা। chitrangodamusic.com বুলিয়া শিলচরেত্ত ওয়েবসাইট আগো হংকরানি অইল। এ chitrangodamusic.com এগত আমার ঠারর যেতা সিনেমা যেতা রিলিজ অইয়া মানুয়ে চানা নুয়ারেছি, হুকাং পেমেন্ট শৌ আহান, তাংখা শৌ আহান দিয়া নিজর মোবাইলহানলো গরে থাইয়াই এ মুভি এতা চানা পারতাঙাই। গিরিগিথানি এ ওয়েবসাইট এগত গিয়া চাদিগা, এলা টেলা হাবিতা আছে। এ ওয়েবসাইট এগত নিজে যদি আমার ঠারর সিনেমা চানা মনিলে এ ওয়েবসাইট এগত গিয়া ক্লিক করিয়া হুকাং পেমেন্ট শৌ আহান করিয়া এ সিনেমাতা চাদিক, নিয়ামপারা মনোরঞ্জন উপভোগ করিক। আমার ঠারর এ কালচার এহান, আমার ঠারর এ সংস্কৃতিহান, আমার ঠারর এ ফিল্ম ইন্ডাস্ট্রিগো ডেভেলপ করতে গিরিগিথানি হাব্বিয়ে সাহায্য করিক, হাব্বিয়ে পাংলাক করিক। গিরিগিথানি পৌ এহানি হাব্বিরে শেয়ার করানি না পাহুরিবাং। আমারতা চানার পিছেদে শেয়ার করানিহান হিকিক এবাকাও। 3000গই চেইলে কিয়া 3000গই শেয়ার করানি নুয়ারতারাতা, মি কিত্তাও মাতে নুয়ারুরি। 5000গই চেইলে কিয়া 5000গই শেয়ার করানি নুয়ারতারাতা? অনেক গিরিগিথানি গিয়া ডিসলাইক করতারা। ডিসলাইক করলে কমেন্টে বাগা দেনা থক, কিয়া এহান হবা না পেইলাং, তা উহান যেসাদে বাগা দেনা থক। আমি পরিবর্তন করানি বিএমটিভিগত, এতা পরিবর্তন আনানি উহান মিও মনাউরিহান। মোরাং কোনো ভুল থাইলে উহান মাতে দিবাং। সাবস্ক্রাইব কিসারে করানিহান হিকিক, কিসারে সাবস্ক্রাইব ইউটিউব চ্যানেলগো করতারা, ফেসবুকে যেবাকা এ ভিডিও দেখতাঙাই, ফেসবুক পেজহান যেহান থাইতই বিষ্ণুপ্রিয়া মণিপুরী টিভি উগো, কিসারে ফলো করানি, লাইক কিসারে করানি, উহান হিকিক, হিকানি লাগে। আমারতা ভিউয়ার্স নিয়াম অনিহান আমি মনেয়ার, ভিউয়ার্স নিয়াম অনি মানে কিতা, আমারতা চাকুরা নিয়ামপারা আসি বুললে আমি হারৌ অয়ারহান, আমারতা উৎসাহহান বাড়ের। মি কৃষ্ণকান্ত সিনহা, বারো শঙ্করে হাব্বিরে মাতানি মনাউরি, এবাকা 12:30টা বাজের রাতিকার, মি পৌ এহানি হংকরুরিতা হাব্বিরাং যাহাতে সঠিক পৌ, সঠিক সময়ে পৌ পারগা। মোরতা অন্যান্য দুগো চ্যানেলও আছে, বাংলাও আছে, হিন্দি আছে, উতাতো কাম করতে করতে সময় না পাউরি, আর আমার ঠার এহানাত মি নিয়ামপারা ইয়ো করে নুয়ারুরি, দেনা নুয়ারুরি, ইয়ারও না করে দিবাং। যদি নিক্কা দিন আপডেট পানা মনিলে শিলচর নিউজ বুলিয়া ফেসবুকে টাইপ করিক, শিলচর নিউজর যেতা আপডেট উতা নিক্কা দিন মি দৌরি, উপেই চেইবাং, নিক্কা দিন মোর যেতা নিউজ পৌ উতা আপডেট অর বাংলালো, কিন্তু উপেই বাংলালো আপডেট অরগো। গিরিগিথানি মি কৃষ্ণকান্ত সিনহা, মি বারো শঙ্করে নুয়াখানি আপডেটলো আইতৌ। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ারকাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।